คันว่าอ้ายฮักแล้วบ่ไล่ถิ่มปล่อยปากลางนาแก้มหมู่ไก่ คันว่าอ้ายฮักแล้วบ่ไล่ถิ่มปล่อยไปกลางไฮ่แก้มหมู่กา คันว่าอ้ายฮักแล้วสิฮักษาทุกเช้าค่ำเด้อนางเอ๋ย เม่นโตดำบ่ให้ใกล้ ไฮ่โตแดงบ่ให้มอ ย้อนว่าฮักจั่นจ้อจั่งมาขอเจ้าเข้าแต่งงาน มื้อนี้ครูนนท์มาเป็นนายพิธีให้กับคู่มงคลสมรสอยู่เดอะชาโต้คาเฟ่ อำเภอเมือง จังหวัดหนองบัวลำภูครับ เป็นงานกินดองของหนุ่มเมืองสุพรรณ นั่นก็คือคุณไบรท์ นายโชติกร สงวนพานิช มาสู่ขอสาวหนองบัวลำภู คุณโฟม นางสาวดลนภา เนื่องชมภู ทั้งคู่ก็คบหาดูใจจนมั่นคงในความรัก จัดพิธีงานแต่งดองขึ้นมื้อนี้เป็นพิธีบายศรีสู่ขวัญแบบอีสานบ้านเฮาครับ โดยใช้สถานที่เป็นร้านคาเฟ่ที่มีชื่อว่าเดอะชาโต้คาเฟ่ เมืองหนองบัวลำภู ซึ่งเทื่อนี้ก็เป็นการจัดงานตามวัฒนธรรมประเพณีทางบ้านเจ้าสาว ได้ข่าวว่าเพิ่นก็สิไปจัดพิธีอีกอยู่ทางเมืองสุพรรณพร้อมครับ ในการนี้ทางบ่าวสาวก็ได้รับเกียรติจากท่านประธานในพิธี ท่านพลตำรวจตรีไกรสมุทร ท่าโบราณ ผู้บังคับการตำรวจภูธรจังหวัดหนองบัวลำภู มาให้เกียรติคล้องมาลัยมงคลพร้อมกับกล่าวอวยพรนำครับ ซึ่งท่านประธานก็ให้โอวาทเป็นตาม่วนตาฟังครับ ยกธรรมะของพระพุทธเจ้าในส่วนของฆราวาสธรรมมาอวยพร ซึ่งประกอบไปด้วยสัจจะ ธรรมะ ขันติ และจาคะ ปิดท้ายพิธีการด้วยคุณพ่อคุณแม่ทั้งสองครอบครัวกล่าวอวยพรขอบคุณแขก ตามด้วยบ่าวสาวกล่าวความรู้สึก และก็ปิดเวที ส่งมอบให้กับวงดนตรีขับกล่อมพี่น้องเฮาในช่วงฉลองมงคลสมรสครับ สำหรับสถานที่หม่องนี้ เดอะชาโต้คาเฟ่ ผู้ใดอยู่หนองบัวลำภูก็เป็นตัวเลือกในการจัดการจัดงานได้ครับ สุดท้ายนี้ก็ขอขอบคุณคุณโฟม คุณไบรท์ คู่บ่าวสาว คุณพ่อคุณแม่ญาติผู้ใหญ่ที่เมตตาเอ็นดู เอิ้นใส่ครูนนท์และทีมงานมาดูแลพิธีการให้เทื่อนี้ครับ